যদি हमदेर के टिकट নাই দিবে, तुआके हमरा একেবারে खतरनाक हराबो। और দিবেক যদি, तुआके इतना बहुमूल्य भोट से जिताबो जे सरकार के भी मन भी खुश हो जाবে। প্রথমে আমাদের এই 2026 के इलेक्शन में पहुंची गई और के बाद दिन है, তারপরে इलेक्शन चालू হবে কি। তো একের খাতির আজ আমাদের বাগান অঞ্চল में আমাদের চা শ্রমিকের बीच के और আমাদের बीच में আসি के এই খবরটা लेके खातिर बहुत बहुत धन्यवाद। তো আমাদের চা বাগিচা के बीच में আসে খাতির ধন্যবাদ দেওয়ার পিছে আমাদের মানে বলে কি এটাই আহে, যেহেতু আমাদের এই মাকুম অঞ্চলটা নতুন সমষ্টি বনলে আর নতুন সমষ্টি যখন সে বনলে, সেদিন আমাদেরকে খুদে মনটা আনন্দিত ভাল লাগে যে আমাদের भी মন में একটা স্বপ্ন আহে যে আরো টাউন রকম, আরো সমষ্টি রকম, মানে আমাদের भी যাতে টাউনটা খুব সুন্দরভাবে বনিকে যাবে বলকে আমাদেরকে भी একটা মনটা ভালো লাগে। আর এইগুলাকে ভালো করে কে খাতির আমি আজ নিউজ কে আগে এটাই বলে খুঁজি যে আমাদের মাকুম অঞ্চল চারিও ফালে অকল আমাদের বাগান এরিয়া আহে আর বাগান আমাদের চাহ বাগিচা জন এই চাহ জনগোষ্ঠী আর আদিবাসী লোক সবচেয়ে বেশি আহে। কমে 160 ভোটার में 80% ভোট তো আমাদের, 80,000 ভোট আমাদের আহে। আর এই খাতির हम বলে খুঁজি, যদি আমাদের আরো সম্প্রদায়ের কম যদি আমাদের কিবা আমাদের এই ভোটারটা কমতি থাকলে বলে তো নাই আতি, আমাদের ভোট বহুত হিয়া বেশি আহে, 80,000 ভোট আহে। এই খাতির আমরা বলে গেলে আমরা খুঁজি হি মিডিয়া আগে যে আমাদের সরকার মহোদয়কে বা মন্ত্রী মহোদয়কে আমরা মিডিয়া থ্রু সেটা জানাই খুঁজি যে আমাদের আদিবাসী চা জনগোষ্ঠীর লোককে যাতে টিকিটটা দিতে লাগে। টিকিটটা দিলে সে আমরা উহাকে জিতাকে খাতির যেরকম মানে দুবার নির্বাচন में আমরা बीजेपी सरकार के बहुत भावमूल्य भोट से उहाके जिताए के आगे बढ़ाली। এইবার भी আমাদের মন में सपना है, যদি আমাদের আদিবাসী চা জনগোষ্ঠীর লোককে যদি আমাদেরকে টিকিটটা দিবে, তো আমরা বহুত বহুত মানে ভোট সে हम জিতাবো বলকে এটা আমরা খাটাং জবান দিই। আর যদি আমাদেরকে যদি টিকিট নাই দিবে, আমাদের আদিবাসী চা জনগোষ্ঠীকে যদি টিকিট নাই দিবে, তো কি আমরা বহুত বহুত ভোট সে না একদম একেবারে ওকে এরকম খাটাং হারাই দিব যে আমরা এসব অবস্থিতে কি বলি, রাজ হারাবো কি না হারাবো? যদি আমাদেরকে টিকিট নাই দিবে, তো উহাকে আমরা একেবারে খতরনাক হারাবো। আর দিবে যদি, তো ওকে इतना बहुमूल्य भोट से जिताबो যে সরকার के भी मन भी खुश हो যাবে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অষ্টমী মুণ্ডা। মই বাগজান চাৰিআলি শিৱৰাতি। আমাদের আগে ডুমডুমা সমষ্টির হয়, এখন তো মাকুম সমষ্টি হলেই। আৰু হামদের আদিবাসী ভোট বহুত আহে। ওই খাতির হামদের जितना भी बीजेपी हो, कांग्रेस हो या फिर एजेपी हो, जो भी পার্ট মানে হামদের আদমিনকে যদি, जो भी पार्टी হামদের আদমিনকে যদি টিকিট দেবেন, তো আমি সবকে ভোট দিয়ে জিতাবো বলকে হামদের মন সে আমি ওটাই চাইছি যে হামদের আদিবাসী কে भी যদি হামদের আদিবাসী আদমি কে যদি টিকিট দেবেন, তাহলে আদিবাসী আদমি কে আমি জিতাবো বলকে আমি অনুরোধ করছি। আজ মাকুম সমষ্টিটা আমাদের নতুন সমষ্টি হলে যে আমাদের আদিবাসী আর চা জনগোষ্ঠীকে জনে দলে আমাদের আদমিকে এমএলএ বা দিয়ে ওহে ওকে আমরা সমর্থন করব বলকে আমরা সব হাফজানবাসী রাইজ হইকে আমরা মানে বলি আমরা। সমিতিটা এখন নতুনকে হবে, তো আমরা আশা রাখিলা যে কমিটি हमनी के चाहे बीजेपी हो, कांग्रेस हो, हमनी के যদি টিকেট दी, तो हमनी के हमने जिताबे हमनी के माकुम সমিতি से। চবে গৈকে মই প্ৰথম নমস্কাৰ জনাথো আৰু মই আজ ই নিউজ আলা কিলা के भी धन्यवाद जनाथो जे आज हमार माकुम हाफजान चाह बगीचा में आए पहुँचले हमर के हालचाल पूछे के लगे, तो हमरे मन के धन्यवाद देवाती। और हमरे मन आज हमर নতুন সমষ্টি মাকুমটা যোনটা হেলেক নেকি এবার প্রথম লাগে, তো হিয়া হান্দের আদমি के 80,000 जोनटा भोट आहे, तो उ 80,000 में हंदर हाफजान बागान के हमरे जितना हमरा काम करीला श्रमिक, तो हमरा सबे कोई के आशा रखिला कि हमदर के आदिवासी के टिकट देख लगी। हमरा के जनई दले जे आदिवासी के टिकट दिबे, ओहे दल के हमरा हमरा जिताबई বা ওকে हमरा সমর্থন জানাবই। নাম লাগে ইয়াকুব কেকেটা। এটা আমি ইলেকশন টাইম লাগে, এই টাইমে আমি জানে পাচ্ছি যে আমাদের এটা নতুন সমষ্টি মাকুম আর এই নতুন সমষ্টি মাকুম में আমাদের আদিবাসী চা জনগোষ্ঠী আদমি 80,000 সে শায়দ অধিক হবেন আর আহেন। তা আমি অনুরোধ জানাচ্ছি যে হিয়ামে জনটা भी রাজনৈতিক দল আহে, ও দলগুলাকে আমি অনুরোধ জানাচ্ছি যে যাতে আমাদের আদিবাসী চা জনগোষ্ঠী আদমি কে টিকিটটা পাই লাগি। অন্যথা যদি এই টিকিটটা আমাদের। চা জনগোষ্ঠী আদিবাসী নাই পাই হলে ইকের আমি বিহিত ব্যবস্থা নেব। আর আমি জন দল আমাদের আদিবাসী ও আদিবাসী कैंडिडेट জন टिकट पाए জন दल के ओके আমি বহুত ভোট সে জিতা। নাম রীতা দাতি, মই বাগজান চারালি সে বলছি। এই সমষ্টিটা আগে দুমদুমা রহে, এখন মাকুম সমষ্টি হলে। আর माकुम समष्टि में हमदर 80,000 आदमी আহেন। ও 80,000 आदमी हमदर आदिवासी আহেন। तो আমি আদি জন দল हमदर आदिवासी के टिकट दी, মই আমি ওহে দল के আমি জিতাবো বলকে অনুরোধ জানাহি।